여러분들은 숨을 얼마나 오래 참으실 수 있으신가요? 자, 지금부터 함께 숨을 참아 봅시다. 벌써 숨 쉬고 싶으신가요? 이제 조금 힘드시죠? 보통 40초가 되면 대부분 견디기 힘드실 겁니다. 그런데 놀라운 사실을 말씀드리면 어떤 분들은 자면서 100초 이상 숨을 쉬지 않는 경우도 있습니다. 낮에는 30초도 참기 힘든 이 숨을 잠자는 동안 100초 이상 한다는 것. 더 충격적인 것은 이런 일이 하룻밤에도 수백 번씩 일어날 수 있다는 점입니다. 이게 바로 오늘 우리가 이야기할 수면무호흡증입니다. 안녕하세요. 여러분의 신경 쓰이는 것들을 해결해드리는 신경과 전문의 황재춘입니다. 오늘은 수면무호흡증에 대해 궁금해 하실 만한 질문들을 하나하나 답변해 드리도록 하겠습니다. 수면무호흡증은 잠을 자는 동안 호흡이 반복적으로 중단되는 질환입니다. 수면무호흡증은 크게 두 가지 종류가 있는데요. 첫 번째는 폐쇄성 무호흡증입니다. 가장 흔한 타입으로 숨길이 물리적으로 막혀서 숨을 쉴 수 없는 상태입니다. 대부분의 무호흡증 환자가 이 유형에 해당합니다. 두 번째는 중추성 수면무호흡증인데요. 매우 드문 질환으로서 뇌에서 호흡을 하는 신호가 잘 만들어지지 않기 때문에 나타나는 경우입니다. 주로 심각한 뇌 손상이 있거나 심장질환과 연관된다고 알려져 있습니다. 오늘은 대부분의 환자들이 가지고 있는 이 폐쇄성 수면무호흡증에 대해서 알아보도록 하겠습니다. 폐쇄성 수면무호흡증이 발생하는 위치는 크게 세 군데입니다. 하나는 코 부위, 두 번째는 목젖과 영구개 부위, 그리고 혀의 기저부, 주로 혀 뒤쪽이죠. 기저부와 후두 부위입니다. 많은 분들이 코골이와 수면무호흡증을 동일한 것으로 생각하시는데 실제로는 다릅니다. 차이점을 살펴보면 먼저 코골이란 숨을 쉴 때 좁아진 기도로 공기가 지나가면서 마찰음을 내는 것입니다. 즉 숨을 쉬고 있다는 의미입니다. 단순 코골이만 있는 경우에는 산소 부족 현상이 없습니다. 그에 반해서 수면무호흡증은 숨길이 완전히 막혀서 호흡이 중단된 상태입니다. 보통 10초 이상이 되면 수면무호흡이 있다라고 얘기하는데요. 이때 산소 부족 현상이 발생하는 것입니다. 중요한 점은 코골이는 기도가 좁아져 있다는 신호입니다. 심한 코골이를 가진 분들은 수면무호흡증으로 발전할 수 있습니다. 실제로 코를 심하게 고는 분들 상당수가 수면무호흡증을 동반하고 있습니다. 순서대로 나열하면 1단계는 정상호흡, 기도가 충분히 열려있는 상태이겠고 2단계는 약한 코골이가 있는 상태, 즉 기도가 약간 좁아진 상태일 것입니다. 3단계는 심한 코골이, 기도가 많이 좁아진 상태일 거고 4단계는 수면무호흡이 동반되어서 기도가 완전히 막힌 상태일 것입니다. 심하게 코를 고신다거나 숨이 막히는 소리가 난다면 수면무호흡증 검사를 받아보시는 것이 필요합니다. 수면무호흡증 증상은 크게 수면 중에 나타나는 증상과 낮 동안에 나타나는 증상으로 나눌 수 있습니다. 먼저 수면 중에 나타나는 증상입니다. 굉장히 큰 코골이가 있고요. 옆방에서 들릴 정도로 큰 소리로 납니다. 특히 이런 무호흡증 환자분들은 굉장히 불규칙한 패턴의 코골이 양상으로 나타나는데 마치 숨이 막힐 듯한 소리를 나타낼 수 있습니다. 그리고 무엇보다 수면 중에 호흡이 중단됩니다. 옆에 사람들이 봤을 때 마치 숨을 쉬지 않는 것처럼 10초 이상 멈춰있는 상태를 볼 수 있는데요. 그러다가 갑자기 숨을 크게 들이마시면서 호흡을 재개합니다. 환자분 본인이 느끼는 증상으로는 숨막힘이나 질식감으로 인해서 자주 깬다는 것인데요. 가슴이 답답하면서 깨기도 하고 숨이 막히는 느낌으로 깨기도 합니다. 좀 심한 경우에는 식은땀을 흘리면서 깨어나는 경우도 있습니다. 다음은 낮 동안 나타나는 증상인데요. 가장 불편해하시고 중요한 증상은 주간 졸림증입니다. 운전 중 졸음이 온다거나 회의나 업무 중에 졸음이 오는 경우, 그리고 조용히 앉아있는 책을 본다거나 재미없는 영화를 본다거나 할 때 졸음이 몰려올 수 있습니다. 그리고 일어났을 때 증상도 있는데요. 아침에 눈을 떴을 때부터 두통이 있다거나 입이 마르다거나 피곤하다거나 개운하지 않은 느낌을 주로 호소합니다. 그리고 집중력과 기억력이 저하되어서 업무나 학습 능력이 떨어지고 건망증이 심해지는 모습을 볼 수 있습니다. 심하고 오래된 경우에서는 성격 변화까지 있을 수 있는데요. 짜증이 늘어나거나 우울감이나 불안감이 증가한다고도 알려져 있습니다. 수면무호흡증을 정확하게 진단하는 방법에 대해서 설명드리겠습니다. 현재 가장 표준화된 진단법은 수면다운검사입니다. 수면다운검사랑 병원에서 하룻밤을 자는 동안 진행하는 검사인데요. 수면 상태를 종합적으로 분석하는 것입니다. 다행히 2018년부터 건강보험이 적용되고 있기 때문에 비용은 예전보다 훨씬 줄어든 상태입니다. 수면다운검사라는 것은 다양한 것을 한 번에 측정하는 것인데요. 첫 번째로는 뇌파 검사를 하는데
이것을 통해서 수면 단계를 실제로 확인하게 됩니다. 얼마나 깊이 잠들었는지 또는 수면이 얼마나 자주 깨어나는지 방해되는지를 체크할 수 있습니다. 산소 포화도를 체크해서 혈액 중에 산소 수치가 너무 떨어지지 않는지를 확인하게 되고요. 특히 수면 무호흡 환자분들은 80% 이하로 산소가 떨어지는 경우를 볼 수 있습니다. 그리고 호흡 상태를 확인하기 위해서 가슴과 복부에 호흡 운동이 있는지를 측정하게 되고 코나 입에서는 공기 흐름이 일어나는지를 확인하게 됩니다. 그리고 무엇보다 수면 무호흡증은 심장에 무리를 일으키기 때문에 심장 상태를 체크합니다. 심전도를 통해서 심장 리듬의 변화를 확인하게 됩니다. 이 외에도 다리 움직임이라던가 수면의 자세, 코골이 강도 등도 확인할 수 있습니다. 최근에는 스마트워치를 사용해서 수면 상태를 체크하기도 하실 텐데요. 이것이 정확한 진단이라기보다는 추적이라고 생각하시면 됩니다. 만약 여러분들이 가지고 있는 스마트워치에 검사해서 무호흡증이 어느 정도 있다라고 나온다면 정확한 진단을 위해서 병원을 방문하는 것이 좋습니다. 많은 분들이 수면 무호흡증을 그냥 코 좀 골고 가끔 숨 좀 멈추는 상태인데 꼭 치료를 해야 하나요? 라고 물으십니다. 수면 무호흡증의 위험성에 대해서 자세히 설명드리겠습니다. 만약 수면 무호흡증을 치료하지 않으면 많은 그리고 심각한 건강 문제를 일으킬 수 있습니다. 그 중에서 가장 중요한 것은 심혈관계 질환의 위험이 증가한다는 것인데요. 고혈압 발생도 2배 이상, 부정맥은 4배 이상, 심근경색이나 심부전 위험이 올라가게 됩니다. 왜 이런 일이 발생하냐면 숨이 멈출 때마다 혈중산소가 급격하게 감소합니다. 이로 인해서 심장에는 과도한 부담이 일어나게 되고요. 이것이 혈관 내벽을 손상시킵니다. 이 일이 매일같이 반복되면서 심장과 혈관의 변화가 일어나면서 심질환의 위험이 증가하는 것입니다. 동일한 방식으로 뇌혈관의 위험도 크게 증가합니다. 뇌졸중 위험이 2배에서 5배까지 증가한다고 알려져 있고 인지기능의 저하 그리고 치매 위험이 증가한다고도 잘 알려져 있습니다. 당뇨병이나 비만, 고지혈증과 같은 대사질환의 위험성도 증가한다고 잘 알려져 있습니다. 이런 심혈관, 뇌혈관, 대사질환의 이상으로 인해서 사망률도 증가하는 것이 잘 알려져 있고 이를 통해서 우리가 지금은 이 수면 무호흡증을 질환으로 인식하고 있는 것입니다. 또한 치료하지 않았을 때 중요한 위험이 있는데 바로 교통사고입니다. 수면 무호흡증 환자분들은 충분한 수면 시간을 취했는데도 불구하고 깊은 수면을 취하지 못했기 때문에 주간 졸림이 심합니다. 이를 통해서 낮에 운전 중에 졸음이 있고 이것 때문에 사고 위험이 2배, 많게는 10배 이상 증가한다고 알려져 있습니다. 가벼운 접촉사고가 아니라 대부분 고속도로에서 졸음운전을 하면서 사고를 일으키기 때문에 대형 교통사고가 위험이 증가한다고 알려져 있습니다. 미국에서는 트럭 운전사분들은 이 수면 무호흡 검사를 의무화하고 있습니다. 또한 수면 무호흡을 치료하지 않으면 일상에서도 문제가 있는데 업무 효율이 떨어지고 학습 능력이 감소하고 우울증 위험이 증가하는 등 감정적인 변화들이 있을 수 있습니다. 특히 다음과 같은 분들은 반드시 치료를 받으셔야 됩니다. 중증 수면 무호흡증이 있거나 원래부터 심혈관계 질환을 가지고 있는 경우, 직업으로서 운전을 한다거나 낮에 주간졸음이 너무 심한 경우에서는 반드시 치료받는 것을 권유드립니다. 연구 결과에 따르면 치료받지 않은 중증 환자의 경우 8년 내 사망률이 37%까지 증가한다고 알려져 있습니다. 다행스럽게도 적절한 치료를 하면 정상인과 비슷한 수준으로 위험을 떨어뜨릴 수 있고 치료 후에는 환자분들께서도 삶의 질이 크게 개선되는 것을 느끼고 있습니다. 수면 무호흡증의 치료법은 환자의 상태와 원인에 따라 다양합니다. 현재 가장 효과적이라고 입증된 치료법들을 하나씩 설명해 드리겠습니다. 현재 가장 효과적인 치료는 양압기 치료입니다. 영어로는 CPAP이라고 하는데요. 지속적으로 양압의 공기, 압력을 밀어주면서 기도가 막히는 것을 방지합니다. 이를 통해서 코골이와 무호흡 모두를 해결하는 장점이 있습니다. 다행히 현재는 기계를 사는 것이 아니라 보험을 적용을 받아서 월 2만 원 미만으로 임대를 할 수 있습니다. 만약 양압기를 사용하기 어려운 경우에는 구강내 장치라는 것이 대안이 될 수 있습니다. 틀니처럼 생겼는데요. 아래턱을 앞으로 내밀어주는 고정 장치입니다. 이를 통해서 혀가 뒤쪽으로 넘어가는 것을 방지하고 기도 공간을 확보하는 것이죠. 경증의 수면 무호흡증 환자들에게는 큰 도움이 될 수도 있지만 특별 제작을 해야 되고 비용이 비싸고 턱관절에 불편한 경우들이 있기 때문에 1차적으로 사용하지는 않고 양압기 사용이 어려운 경우에서 사용하고 있습니다. 수면 무호흡증에서 수술적 치료도 있는데요. 일반적으로는 수술을 하는 것을 권유하지 않습니다. 하지만 특정 원인에서는 확실한 원인 인자가 있는 경우에 시도를 할 수 있는데요. 코 수술은 심한 비중격이 망곡되어 있는 상태 또는
만성 비염이나 비후성 비염이 있는 경우에서는 코의 수술을 통해서 무호흡을 개선할 수도 있습니다. 다음으로는 인후부 쪽의 수술인데요. 편도가 크게 커져 있다거나 아데노이드가 커져 있는 경우에서는 소아들은 수술하는 경우들이 있습니다. 하지만 성인에서는 이런 수술이 재발하는 경우가 많기 때문에 1차적으로 추천되지는 않습니다. 세 번째는 양악수술인데요. 일반적으로 양악수술은 미용 목적으로 턱을 뒤로 밀어넣는다고 생각하는데 수면무호흡증 환자에서 하는 양악수술은 반대로 턱을 앞쪽으로 당기는 수술입니다. 이를 통해서 기도가 조금 더 넓혀지도록 하여서 막히는 것을 막아주는 것인데요. 심한 턱이 뒤로 밀려져 있거나 작은 사람, 기도가 매우 좁은 경우에서만 선택적으로 하고 있습니다. 양압기는 수면무호흡증의 가장 효과적인 치료법이지만 많은 분들이 오해하시는 경우들이 있어요. 제가 진료실에서 이렇게 설명을 드리고 양압기를 사용하도록 설명드리면 꼭 물어보시는 질문이 있습니다. 양압기를 사용하면 수면무호흡증이 치료가 되는 것인가요? 라는 것입니다. 일정 기간을 사용하고 난 다음에는 사용하지 않기를 기대하는 것인데요. 양압기는 사용하는 동안에만 효과가 있습니다. 치료가 아닌 관리 개념으로 생각하셔야 되는데요. 이런 안경을 쓸 때만 잘 보이는 것처럼 착용했을 때만 효과가 있습니다. 즉, 양압기를 사용하더라도 근본적인 해부학적 구조가 바뀌는 것은 아닙니다. 장기간 사용이 필요하다는 것이고요. 대부분은 평생 동안 사용하고 있습니다. 만약 사용하지 않는다면 어떻게 되냐? 그때는 사용하지 않은 만큼 수면 무호흡이 생기고 그로 인해서 심장과 뇌혈관에 부담이 될 수 있다는 것입니다. 그래서 꾸준히 사용하는 것이 중요합니다. 치료법이 아닌 것처럼 생각할 수 있지만 여러 가지 장점들이 있습니다. 즉각적으로 효과들이 있습니다. 양압기를 사용한 첫날부터 수면의 질이 좋아지고 코골이가 없어지고 다음날 수면의 질이 개선되는 것을 확인할 수 있습니다. 또한 이렇게 구조적인 변화를 일으키지 않는다는 것이 단점이라고 생각할 수 있지만 이것이 비침습적인 치료, 즉 수술이나 다른 구조물의 변화가 없기 때문에 부작용 위험이 굉장히 낮습니다. 거의 없다고 생각할 수 있습니다. 또한 다른 문제들이 생긴다면 언제든지 중단하실 수 있는 장점들도 있습니다. 양압기가 수면무호흡증에서 1차적인 치료로 선택된 이유는 수면무호흡의 개선과 심혈관 질환의 개선, 사망률의 개선까지 잘 입증되었기 때문입니다. 이 양압기 사용에 대해서는 다음 영상에서 더 자세하게 설명드리도록 하겠습니다. 양압기가 수면 무호흡을 근본적으로 개선하는 것이 아니라고 말씀드렸지만 아직 희망은 있습니다. 생활습관 개선인데요. 수면 무호흡을 악화시키는 요인들을 제거해 주는 것입니다. 가장 중요한 것은 체중 조절인데요. 체중을 줄여줌으로써 기도를 좀 더 넓혀주고 혀와 목 주변에 있는 구조물들이 처지는 것도 줄여줄 수 있습니다. 금주를 하는 것이 중요한데요. 술을 마시게 되면 근육이 더 이완이 되면서 더 심한 코골이, 더 심한 무호흡을 일으킬 수 있습니다. 금연도 이 기도 부위의 염증을 줄여줌으로써 수면 무호흡증을 개선시키는 데 도움이 될 수 있습니다. 규칙적인 수면과 옆으로 누워서 자는 것도 무호흡증에 도움이 될 수 있습니다. 적절한 운동, 신체뿐만 아니라 구강 부위에 있는 근육을 자주 움직여주고 운동을 시켜주면 근육의 톤이 올라감으로써 수면 무호흡증을 개선시켜주는 효과도 있다고 알려져 있습니다. 지금까지 수면 무호흡증에 대해서 자세히 알아보았습니다. 중요한 것은 이 질환이 단순한 코골이나 수면 장애가 아니라는 것입니다. 심각한 합병증을 유발할 수 있는 전신 질환입니다. 하지만 다행히도 현대의학으로 충분히 진단하고 치료할 수 있는 것인데요. 본인의 수면 건강이 걱정되신다면 주저하지 마시고 수면 전문의를 찾아주세요. 검사와 치료 모두 건강보험이 적용이 되어서 경제적 부담도 현재는 크지 않습니다. 오늘 영상이 도움이 되셨다면 좋아요 그리고 구독 부탁드립니다. 시청해주셔서 감사합니다.